స్పెసిఫిక్గా ఇప్పుడు ఇండిగో గురించి చెప్పాలంటే ఇండిగో స్టోరీ అని షెల్లీ బిశ్వజిత్ అనే ఆయన ఒక బుక్ రాశారు. ఆ పుస్తకంలో ఇండిగో సిస్టమేటిక్గా 2005 నుంచి ఎలా స్లోగా 1 ఎయిర్క్రాఫ్ట్ నుంచి పెరుగుతూ సెక్టర్స్ని పెంచుకుంటూ రిలయబిలిటీని పెంచుకుంటూ ఆన్ టైం పర్ఫార్మెన్స్ని పెంచుకుంటూ ప్రజల మన్ననని ఇచ్చేస్తూ పెంచుకుంటూ ఎలా వచ్చింది అనేది అందులో బాగా ఎక్స్ప్లెయిన్ చేశారు. పేరు మళ్ళీ ఒకసారి చెప్పండి సార్. Indigo చాలా మంది story. చదవడానికి ఇండిగో స్టోరీ ఇండిగో స్టోరీ అంతే. రిటర్న్ బై షెల్లీ బిశ్వజిత్. షెల్లీ విశ్వజిత్. అలాగే ఈ లో కాస్ట్ ఎయిర్లైన్స్ గురించి ఇంకొక అద్భుతమైన పుస్తకం ఏదంటే కనుక కెప్టెన్ గోపీనాథ్ అనే ఆయన ఎయిర్ డెక్కన్ రాశారు. ఎయిర్ డెక్కన్ ఫౌండర్ ఉన్నారు కదా, ఆయన సింప్లీ ఫ్లై పుస్తకం పేరు సింప్లీ ఫ్లై బై కెప్టెన్ గోపీనాథ్. అది కూడా వండర్ఫుల్ బుక్. చెప్పాలంటే ఎవరైనా సరే లో కాస్ట్ ఎయిర్లైన్స్ మొదలుపెట్టే ముందు ఈ రెండు గైడ్ బుక్స్గా పనికొస్తాయి అనమాట.